지하 2층입니다. Nothing like your smile in the morning, following the linings on your cheeks. 'Cause baby, in your absence, life is boring, so I'll never leave. It's easier to love when it's you by my side. 벤티로 뷰티 사이드 한 잔 드시고 가세요. 가져와.
저 스테이크 치즈 하나 주세요. 빵 위트로 해주세요. 치즈는 모짜렐라예요. 피클 빼주세요. 진인식의 오른쪽 엄지손가락을 올려주세요. 본인 확인에 실패하였어요. 다음 안내를 확인하고 다시 시도해주세요. 오른쪽 엄지손가락을 올려주 본인 확인이 되었어요. 증명서 발급이 완료되었어요. 배출구에서 증명서를 여기서 춤을 하나 드릴게요. 감사합니다. 네. 그 유튜브 안 찍어? 찍은 거야? 찍어. 아. 다리가 더 없는 거야? 이거 약간 볶음. 이건 에스프레소 아니야? 야, 목국에서 그 출렁다리도 먹는 거 엄마를 안 가봐. 어제 제가 돌아다니는데 어떤 젊은 남자애들 우리가 이렇게 있는데 화장을 하다가 귀여워. 우리가 보이나? 그래서 제가 제가 안녕하세요. 걸어서 가는데 이게 밑에 뭐가 가라앉아 있네.
다 이렇게 해가지고 얘를 여기 넣어. 그걸 찍고 있는 거야. 아 근데 이게 안 된다. 이미 자른 거여가지고. 저는 잘못 보는데. 아까 로스인데 안 돼. 하고 싶은 게 있어. 이거 트러플 있어. 그래 이거 하나 진짜. 이거 하나 하나. 더 골라. 이게 베스트니까 이거랑 베스트 하나랑 이거 하나 시켜. 다른 건 콜라? 콜라 마실 거? 이거 아니야? 이렇게 나오는 거 아니야? 그렇겠지? 근데 양이 뭐 되겠지? 트러플 빅토 하나랑 콜라. 네 콜라 하나요. 컵이 너무 귀여워. 이거 냄새 대박이다. 그러니까 트러플 냄새가. 아니 너무 모자른. 정화석이 사전 식당에도 라자냐 진짜 맛있게 하는데. 합정. 신촌은 라구 수천이라고 있거든. 너 알아? 너가 추천해줬던 거 같은데? 거기다 라구 전문인데 거기 라가 되게 맛있어. 맛있다. 이런 데는 뭔가 나는 이런 데 홍합밥 할 수 있을 것 같아. 이런 데는. 너 여기서 홍합 가능? 혼밥? 불가능. 요즘은 전체적으로서 네, 구독된데. 왜냐면 가격이 나쁘지 않아서. 응, 맞아. 강민이 형이 그 유튜브에 올린 거 봤어? 봤어. 미혼 브이로그. 근데 우리도 나이가 들어가지고. 우리? 진짜. 왜냐면 우리 때 핫했던 연예인들 다 결혼하고. 유튜버들도 다 결혼하고. 그럼 진짜 이제는 학교를 갈 일이 이제 더 이상 없는 거네? 나? 없지. 뭐 동기들이나 뭐 우리도 몇 뺐지. 내가 나가는 학원에 어떤 애가 선생님 초등학교 다닐 때는 국민학교였니? 진짜. 부모님 세대, 우리 부모님 세대가 근데 걔는 더 어리잖아. 혹시 그래서 난 처음 그거 듣고 너무 어이가 없어가지고 너무 충격적인데? 그러니까 나 그거 너무 충격 먹어가지고 야 나 때도 초등학교였겠다고. 아무것도 안 보여. 안 보여. 아무것도 없는데 산소에서 찍는 거. 아 근데 깜깜해서 뭐가 뭔지 잘 모르겠어. 서울시대 광장에 있었어? 여기였냐? 이게 광장이야? 나 대낮에 갔을 때 여기 진짜 사람 개 많아. 맞아, 바글거렸거든. 아 그거 나 거울련 뭐. 여기 예쁘다. 아 여기 기억난다. 그냥 맨바닥이었어. 아 기억난다. 되게 깜짝 놀랐어. 아 거기로 가야 좀 화나다. 저쪽으로 가자. 분위기 귀신 나는 것 같아. 그러니까 무슨 일이야? 할로윈 같아. 이거 무슨 일이야? 할로윈.